ఒకటే గాని తిరిగిపోలే పల్లె పెట్టల సాటి ఏరు నిండ భారంగా ఎంపై చుట్టగలదు వరద గుంచ భారంగా కాశీ కప్పగలదు సల్లవారి ఆడ సర్వదళాలు ఆడ పూర్వేశుడు నేను ఒక్కడే పోయి గమనమున వారిని గర్తించి వచ్చాను ఈ పనికే నన్నంపు వీడ అచ్చుతాను సెలవిచ్చే నడుపంపుమ సాగర కొన్న ధాన్యానికి అన్నిటిలో శివదొక్కమయ్య కాటమ రాజుతో అంత యువలికే అన్ని యోగుల వారు సాగర కొన్న ధాన్యానికి కలిసి వచ్చినారు సాగర కొన్న ధాన్యాన్ని ఏలేటి వారు సల్లా పిన్నమరాజు సల్లా చితుండు సల్ల నారాయుడు రణభేరి వాయించను లస గోపమున తండ్రి నా సాగర కొండ తారు మారాయ ఉత్తాపి సాగర కొండ గుండెము కరాయ ఆకటాయట లిఖనా మంత్రి అతని చేతిలోనైనా ఇతని చెల్లెను ఇతని చేతిలోనైనా అతని చెల్లెను అన్ని యోగుల వారు సాగర కొండ ధాన్యానికి తీసుకుని వచ్చి సాగర కొండ ధాన్యాన సమాధి నిర్మించి సమాధి నిండాము చాలా ద్రవ్యము పోసి సమాధి లోపల శివదప్పమ్మయ్యను కూర్చోబెట్టి వినవయ్యా శివరుద్దప్పమ్మయ్యా ఒక వార్త వినుమా నరగంగ యాదవులకు ప్రాణమిచ్చినారు యుగమున్నో జగమున్నో ఉన్నంత వరకు భూమి ఆకాశము ఉన్నంత కాలము సూర్య చంద్రాదులు రాజ్య పరిపాలన చేసినంత వరకు ముందర వీరగుడు ముందర నైవేద్యము కోబలి కేవలి కాశీకొచ్చినాడు అష్టగంగనాల గంగ చేత కాశీలోకి పోనము గాయించినాడు దర్శనో పత్తినయ్య నరతనాల పచ్చల విజయం పోయి తాత వీరం పోయి తాత నాయం పోయి తాత రక్తం పోయి తాత కంచం పోయి తాత గజం పోయి తాత అంబోది తాత ఎంబోది తాత ఆవుల వలు రాజు తాత వీరకన్నా కుమారుడు ఆ తండ్రులు ఐదుగురు అందరికన్నా పెద్దవాడు సింహాద్రి రాజు అతనికన్నా చిన్నవాడు వల్లభ పెద్ద రాజు అతనికి చిన్నవాడు ఎర్రనోక రాజు అతనికి చిన్నవాడు నరనోక రాజు నలగలికి చిన్నవాడు నవనమ్మదుండు బొలుగుందావుల బోలు రాజయ్య వీరకన్నా కుమారుని కాశీకొచ్చినాను అష్టగంగనాల గంగ చేత భిక్ష మందిరాము నా చేత అన్నము మా కన్నులకు మోక్షము మా తల్లి చేత అన్నము మా తాతలకు మోక్షము కాశీలో మా అమ్మ తూర్పున హరిజాము పొద్దుకు మానకు ఒక్క పొద్దు పెట్టినాము మనట హరిజాము పొద్దుకు మానకు ఒక్క పొద్దు చెల్లిస్తున్నాము చుట్టేటి సముద్రాల మీద ఏట భోజ మనగడి తల్లి ఏట భోజ మనగడి ఆడి వృక్షాన రాగి వృక్షాన జంగి వృక్షాన వేద వృక్షాన మాడి వృక్షాన ఆకాశ వీడ మా